హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు T-Rover ఛానల్. మా ఫస్ట్ వీడియోకి సపోర్ట్ చేసినందుకు చాలా థ్యాంక్స్. అండ్ ఈరోజు మనం చేయబోయే సెకండ్ వ్లాగ్ వచ్చేసి బగోతా వాటర్ ఫాల్స్. జనరల్గా బగోతా వాటర్ ఫాల్స్ వచ్చేసి రైనీ సీజన్లో చాలా బాగుంటుంది, కానీ చాలామంది ఫ్రెండ్స్ నాకు క్వశ్చన్ చేయడం జరిగింది సమ్మర్లో ఎలా ఉంటుంది అని. సో దానికోసం నేను ఈరోజు వ్లాగ్ క్రియేట్ చేసి మా ఫ్రెండ్స్ కోసమే కాకుండా అందరికీ అవేర్నెస్ క్రియేట్ చేద్దాము అని వెళ్తున్నా. సో అది మనకు వరంగల్ నుంచి 150 కిలోమీటర్స్ అరౌండ్ అప్రాక్సిమేట్లీ ఉంటుంది. వెళ్ళే దారిలో మనకు తాడ్వాయి ఫారెస్ట్ కూడా ఉంటుంది. అండ్ తాడ్వాయి ఫారెస్ట్ వచ్చేసి డెన్స్ ఫారెస్ట్, చాలా మంచిగా ఉంటుంది. అండ్ ఎర్లీ మార్నింగ్ కాబట్టి మంచి సౌండ్స్, వాటర్ సౌండ్స్, బర్డ్ సౌండ్స్, చాలా మంచి సౌండ్స్ వస్తాయి. అండ్ నేచర్ విల్ బి వెరీ క్వైట్. అండ్ మూమెంట్ ఆఫ్ వెహికల్స్ కూడా చాలా తక్కువ ఉంటుంది. సో మనము తాడ్వాయి ఫారెస్ట్ అండ్ బగోతా వాటర్ ఫాల్స్ ఇవన్నీ చెక్అవుట్ చేసుకొని రిటర్న్ వచ్చేద్దాము. సో లెట్స్ గో. ఫ్రెండ్స్, మనం ఆల్మోస్ట్ ఒక 50 కిలోమీటర్స్ వరకు వచ్చేసాము. ఇది నేషనల్ హైవే 163. రీసెంట్గా డెవలప్మెంట్ జరిగింది, చాలా బాగుంది రోడ్డు, ఎలాంటి ఇష్యూస్ లేవు. మనం ఇక్కడ నుంచి కొంచెం ముందటికి వెళ్తే తాడ్వాయి ఫారెస్ట్ వస్తుంది. సో డెన్స్ ఫారెస్ట్ అని చెప్పాను కాబట్టి ఫారెస్ట్ అథారిటీ రిస్ట్రిక్షన్స్ వచ్చేసి మార్నింగ్ 5 నుంచి నైట్ 9 PM వరకు అలో ఉంటుంది. చాలా తొందరలో మనం ఫారెస్ట్లోకి ఎంటర్ అవ్వబోతున్నాం, అక్కడ చూద్దాం. ఫారెస్ట్లోకి ఎంటర్ అయ్యాము. సో ఇది స్టార్టింగ్ ఫేజ్ ఆఫ్ ది ఫారెస్ట్. చూసినట్టయితే డెన్స్గానే ఉంది, బట్ సమ్మర్ కాబట్టి చెట్లకి లీవ్స్ చాలా తక్కువగా ఉన్నాయి. సో వన్స్ ఇట్ ఈస్ రైనీ సీజన్ ఇట్ లుక్స్ లైక్ వెరీ డెన్స్ అండ్ చాలా బాగా ఉంటుంది. అండ్ ఎయిర్ మాత్రం చాలా హాయిగా వస్తుంది ఎంత సమ్మర్ అయినా. సో నేనైతే చాలా బాగా ఎంజాయ్ చేస్తున్నాను. సో మనం కొంచెం లోపలికి వెళ్ళి ఇంకా ఎలా ఉంది అనేది ఒక 360 degrees వ్యూ చూసుకొని అక్కడ నుంచి మళ్ళీ బయలుదేరదాము. సో లెట్స్ గో.
ఆల్మోస్ట్ బగోతా వాటర్ ఫాల్స్ రీచ్ అయ్యాము. ఇంకా 10 కిలోమీటర్స్ అయితే మనం రీచ్ అయిపోతాము. బట్ దానికంటే ముందు మనకి ఒక పెద్ద బ్రిడ్జ్ వస్తుంది. మనం వన్ ఆఫ్ ది లాంగెస్ట్ బ్రిడ్జెస్ అని చెప్పుకోవచ్చు. అండ్ ఇది గోదావరి బ్రిడ్జ్. సో గోదావరి రివర్ ఫ్లో అవుతుంది కింద నుండి. అండ్ విల్ హ్యావ్ లాట్ ఆఫ్ వాటర్ ఇన్ రైనీ సీజన్. ఇప్పుడైతే చాలా తక్కువగా ఉంది అండ్ శాండ్ ఎక్కువగా అనిపిస్తుంది. ఇక్కడ నుండి మనము ఇలాగే 10 కిలోమీటర్స్ దూరం వెళ్తే బగోతా వాటర్ ఫాల్ వస్తుంది. ఐ ఎక్స్పెక్ట్ లైక్ బగోతా వాటర్ ఫాల్ అయితే చాలా ఎక్కువ ఫ్లో ఉంటుంది అని అయితే ఎక్స్పెక్ట్ చేయట్లేదు. సో మనం అక్కడికి వెళ్ళి చూద్దాం ఎలా ఉంటుంది అని. ఫైనల్లీ రీచ్ ది బగోతా. ఇది వచ్చేసి ఎంట్రన్స్. ఇక్కడ టికెట్ తీసుకోవాలి. పర్ హెడ్ వచ్చేసి 10 రూపీస్ ఉంటుంది. బైక్ అయితే 20 రూపీస్ ఫర్ పార్కింగ్ అండ్ కార్ అయితే 50 రూపీస్ ఫర్ పార్కింగ్. అండ్ ఇక్కడ టికెట్స్ తీసుకొని ఇక్కడ నుంచి ఇంకా కొంచెం ముందుకు వెళ్తే అక్కడ గేట్ ఉంటుంది. అక్కడ నుంచి వాక్ చేసుకుంటూ వెళ్ళాలి. బైక్ అయితే డైరెక్ట్ వాటర్ ఫాల్ దగ్గరికి వెళ్ళదు, రిస్ట్రిక్ట్ చేశారు. ఒక 5 years బ్యాక్ అయితే డైరెక్ట్ వాటర్ ఫాల్ దగ్గరికి వెళ్ళే ఆప్షన్ ఉంటుండే, బట్ ఇప్పుడు లేదు. సో ఇక్కడ టికెట్ తీసుకొని ఇక్కడ నుంచి మనం ముందుకు ట్రావెల్ చేసి బగోతా వాటర్ ఫాల్ ఎలా ఉందో చూద్దాం. రీచ్ అయ్యేసరికి టైం 1 అయ్యింది అండ్ మిడ్ డే, చాలా ఎండ ఎక్కువగా ఉంది అండ్ నో వన్ వాజ్ దేర్, ఎంప్టీ ఉంది. అండ్ వాటర్ రిసోర్స్ కూడా లేదు, అంటే డ్రింకింగ్ వాటర్ అయితే అసలే లేవు. సో మీరు సమ్మర్లో విజిట్ చేయాలని అనుకుంటే యూ షుడ్ క్యారీ ఇట్. అండ్ ఇక్కడ నుంచి 300 meters ముందుకి నడిస్తే మనకి బగోతా వాటర్ఫాల్ వస్తుంది. అండ్ బిట్వీన్ దీస్ 300 meters మనకి రైట్ సైడ్లో కొన్ని గేమ్స్, కిడ్స్ ప్లే ఏరియా అండ్ టాప్ వ్యూస్, లైట్ హౌస్ ఇలాంటివి బిల్డ్ చేశారు. సో మనం కొంచెం ముందుకు వెళ్ళి అవి చూసుకుంటూ కవర్ చేసుకొని వాటర్ఫాల్ దగ్గరికి వెళ్దాం.
రైట్ సైడ్లో కనిపించేది సైక్లింగ్ జిప్ రైడ్. ఇక్కడ నుంచి కొంచెం ముందుకు వెళ్తే మనకి కిడ్స్ ప్లే ఏరియా కూడా వస్తుంది అండ్ లైట్ హౌస్ ఉంటుంది అండ్ టాప్ వ్యూస్ కూడా ఉన్నాయి. సో అది క్రాస్ చేసుకొని ముందుకు వెళ్తే మనకు బగోతా వాటర్ఫాల్ వస్తుంది అండ్ మనకు బగోతా వాటర్ఫాల్ దగ్గర ఒక టెంపుల్ కూడా ఉంది, లక్ష్మీ నరసింహస్వామి టెంపుల్. నాకు తెలిసి ఇప్పుడు అది క్లోజ్ అయ్యి ఉంటుంది ఎందుకంటే మిడ్ డే కాబట్టి. జనరల్లీ అయితే మార్నింగ్ ఓపెన్ ఉంటుంది. సో ముందరికి వెళ్ళి అవన్నీ చూసుకుంటూ బగోతా కవర్ చేయాలి. ఫ్రెండ్స్, మనం ఫైనల్లీ బగోతా వాటర్ఫాల్ డెస్టినేషన్ రీచ్ అయ్యాము. నాకైతే వాటర్ ఫ్లో ఉన్నట్టయితే కనిపించట్లేదు. అక్కడ వాళ్ళని అడిగితే కూడా వాళ్ళు చెప్పింది ఏంటంటే గ్రౌండ్ వాటరే ఉన్నాయి, ఒకవేళ మీకు వెళ్ళాలని అనుకుంటే మీరు టికెట్ తీసుకోండి అని చెప్పారు. బట్ స్టిల్ ఇక్కడి వరకు వచ్చాము, మనం సమ్మర్లో ఎలా ఉంటుంది అని చూద్దామని వచ్చాం కాబట్టి వీ హ్యావ్ టు టేక్ దాట్. సో మనం ముందుకు వచ్చేసి ఇక్కడ చూసినట్టయితే వ్యూ మాత్రం ఫెంటాస్టిక్ ఉంది, బట్ వాటర్ ఫాల్ అయితే లేదు. ఎక్కడో చిన్నగా వాటర్ ఫ్లో అయితే వినిపిస్తుంది, బట్ అది కంటికి మాత్రం కనిపించట్లేదు. సో ఒకసారి మొత్తం అయితే విజువల్స్ చూద్దాము. మనకు కొంచెం లెఫ్ట్ సైడ్లో చూసుకున్నట్టయితే ఒక టెంపుల్ ఉంది, అది లక్ష్మీ నరసింహస్వామి టెంపుల్. నాకు తెలిసి అది మార్నింగ్లో మాత్రమే ఓపెన్ ఉంటుంది, ఎందుకంటే మిడ్ డేలో ఎవరు ఉండరు కాబట్టి క్లోజ్ అయ్యి ఉంటుంది. ఇంతకుముందే మేము వస్తుంటే అయ్యవార్లు వెళ్తున్నారు. ఒక క్విక్ గ్లిమ్స్ అండ్ రిటర్న్ బ్యాక్. సో ఇది ఫ్రెండ్స్ బగోతా వాటర్ఫాల్ వ్లాగ్ అండ్ థర్డ్ వై ఫారెస్ట్ వ్లాగ్. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అండ్ డిస్క్రిప్షన్లో నేను కొన్ని ఇమేజెస్ డ్రైవ్ లింక్ అప్లోడ్ చేస్తున్నాను. ఇఫ్ యూ లైక్ యూ కెన్ డౌన్లోడ్ ఇట్ అండ్ యూజ్ ఇట్ యాజ్ యువర్ వాల్పేపర్స్. నెక్స్ట్ వ్లాగ్ మేము ఏం చేయాలి అని మీరు సజెస్ట్ చేయాలనుకుంటే కామెంట్ బాక్స్లో పెట్టండి. విల్ ట్రై టు డూ దట్ వ్లాగ్ ఫర్ ద నెక్స్ట్ వ్లాగ్. అండ్ అంటిల్ ద నెక్స్ట్ వ్లాగ్, గుడ్ బై.